喂，做乜嘢？之前你件衫冇名㗎？做咩波衫咁啊？即係整對波衫啊？喂，利物浦咁樣啊？送過俾你小白啦。喂，大家一齊着對波衫出嚟喎，咁樣喂。編晒編號嘅。啊？有啊，而家夾呢個俾佢咯。好似家行得咁慢。係啊，我睇啊。跟住有腳啦，有腳帽啦，我女諗住同我教條帶唔到，帶唔到。都佢係嘛？都係。係啊，佢唔係好大力。我以為帶唔實啊，因為你張單我俾佢個張啲聲係一樣嘅喎，格啲聲。哇！出招啊！嗰個邊隻惡啲咧？你估？呢隻咯，先撩人啊！哇！好似鱷魚咁，突然間伸前一下咁樣嘅喎。啊！出火啦！喂，係咪大家都係同性啊？因為啊，係啊。夠佢啫。估唔到咁難撈得埋。制唔到啊！得嚟，勁啊！哇，勁！真都佢哋識嚟飛，喂，好勁！哇，勁啊！Lily，跳舞啦，小白。Hello， 小白跳舞。個樣就唔咬人。但佢都唔係點咬。哇，乖喎呢隻。細個初二就變開啦，都唔係。呢隻乖喎真係。剪咗翼係咪啊？剪咗翼。唔咬人喎真係啊，咁乖嘅。佢有得玩冇問題。叫咩名啊佢？佢叫黑黑。黑啊！係啊。哇，好乖喎，黑。係啊。似阿西毒歐陽鋒個仔啊，黑啊。歐陽黑。小朋友啊！驚唔驚？好似小白驚啲喎。乖喎。我大隻過你，係咪？係啦。驚唔驚啊？佢係驚定開心啊？開心。示威係咪喺度？佢開心，我見到佢，我要支持我啲，我要支持我嘅動態，你睇。可以啊，因為我覺得火龍嗰個先識力幾。你跟住今晚有蟻上身。我今晚會洗咗佢，因為跟正佢唔係白鴿嚟。出邊地下嗰啲斑鳩去到啲人都話白鴿。我都唔知啦，個個都話白鴿。呢個唔識又唔緊要。你一緊張啊！喂！喂，擺埋一齊啊！喂，擺埋一齊啊！喂，係咪想過年哇！呢個勁啊，有風啊！喂，轉得好勁啊！喂，唔知咯，我記錯咗添。最高嘅。點解咧？即係你老公睇第二個兩個人，佢都話俾你聽。唔知。我聽到佢話有壓力啊咁啊！哇，有風啊喂，好靚！佢又咪話咩 hello 啊？唔知咧。佢識講嘢㗎。Hello，好得意。
帶溝仔嚟。Hello。跳舞。好得意啊！你識搭食咗飯未？ 1、2、3。跳舞，他會跳舞的。雙翼飛。跳舞，耶！你兩個嘅父母都係想轉運嘅啫，係咪？整個風車喺度啊！都話唔係咯，佢要自動追蹤我哋行㗎。係啊。你係咪攞手機撳 capture 㗎？用手寫得㗎？大家轉咗藍色咪可以用手勢咯。而家用手寫得啊？係啊。咦唔得喎，而家又得唔得？行啊！你行啦，你試下行啦，得唔得？你行啦，行啦。唔得喎，平時好快反應喎。冇啊，佢冇跟你喎。唔得啊！你係咪攞手機控制㗎？可以攞手機控制㗎。你攞手機控制啦，唔係。哦，啟德係禁飛區啊！呢度。1、2、3，飛！都係爭啲啊，波波。好，預備，1、2、3，Go！啊，今次成功啦！你嗌啊！好，1、2、3，Go！哇，好叻啊！專業就不得了。波波，你咁中意？哇！小白轉埋身啫嘛。好叻啊，小白！好叻啊！好，預備，1、2、3，Go！哇，掂啊喂，最佳拍檔喂，影張相先，最佳拍檔。賣唔得㗎。阿東哥而家成日飛嚟飛去喎，東哥。佢幾叻啊！佢咁樣飛咧，起碼唔會飛過。Hello， 雞雞。佢隻眼幾靚喎，佢隻眼。係啊。Flap your wings, little bird, way up high, soaring through the clouds across the sky. Sing a sweet song, chirp, chirp, cheer. Every morning we love to hear. Fly, little bird, oh fly, touch the sun, kiss the sky. Fly, little bird, oh fly, never coming down from way up high. Nestled snug within the trees, whispering stories in the breeze. Feathers glowing in the light, shining bright through day and night. Fly, little bird, oh fly, touch the sun, kiss the sky. Fly, little bird, oh fly, never coming down from way up high. In your world so vast and grand, take us with you hand in hand. Dreams and wishes soaring free, in your sky where we long to be. Fly, little bird, oh fly, touch the sun, kiss the sky. Fly, little bird, oh fly,
from way up high.